আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। সো আলহামদুলিল্লাহ, আমিও ভালা আছি। দেশ বিদেশর যে যেখান থাকি আমার ভিডিও দেখরা, সকলরে অসংখ্য ধন্যবাদ। তো আজকের যে কথা আপনারার সামনে আমি কইমু, আপনারার অনেকর প্রশ্ন যে আমি বাস্তবে বুড়া নি। তো আজকে আপনারার লাগি এই ভিডিও। আসলে আমার বয়স রানিং 24 চলের। আমি দীর্ঘ 3 বছর ধরি এই সিলেটি নাটকর লগে জড়িত, ঈশা মিডিয়ার নিয়মিত একজন সদস্য। আপনারা জানইন, সিলেটর কিংবদন্তি, আপনারার মায়ার মানুষ, ভালোবাসার মানুষ, বিনোদন জগতর এক সুপার কিং, আপনারার কটাই মিয়া, তানর লগে আমি কাজ শিখরাম। আমার অভিনয় করার খুব ইচ্ছা, আমার মূলত ছোটবেলা থাকি আমার খুবই শখ আমি অভিনয় শিখতাম। তো যাই হোক, অল্প সময়র ভিতরে আপনারার মনর মাঝে জাগা নিতাম পারছি, ইটা আমার লাগি আমার জীবনর বড় এক পাওয়া। আপনারা মায়া করইন, ভালোবাসইন, যার কারণে আইজ আমি মন্তাজ আলী, নাইলে তো আমার কুনু নামগন্ধ থাকলো না অনে। বিশেষ করি প্রবাসর ভাই ব্রাদার্স অকল, আমার সিলেটি ভাই ব্রাদার্স অকল, বা পার্শ্ববর্তী দেশ ইন্ডিয়ার আসাম, ত্রিপুরা, করিমগঞ্জ, হোজাই, বিভিন্ন জাগার মানষে, বিভিন্ন দেশর মানষে, বিভিন্ন দেশো থাকিয়া আমরার সিলেটি মানষে আমরার নাটকগুলা ফলো করইন, সিলেটি নাটক দেখইন। আসলে আমরা আপনারার কাছে চিরকৃতজ্ঞ। তো আমি ভিডিও লইয়া আওয়ার মেইন কারণ অইছে কি, যে অনেকর এই যে একটা সন্দেহ, একটা কনফিউজর মাঝে আছইন, ওটা তা ভাঙ্গি যাউক। তো অনেকে আমার রিয়েল ফেস দেখছইন, আবার মন্তাজ আলী গেট আপও দেখছইন। তো মন্তাজ আলী যখন আমি এই পরিপূর্ণভাবে যে গেট আপটা, একজন মেকআপ ম্যানর সাহায্যে যে গেট আপটা লই, তখন আমি আমার নিজরে চিনি না, তখন মন্তাজ আলী রূপান্তরিত অই যাই। তো এইটা অইলো গি একমাত্র অবদান অইলো গি মেকআপ ম্যানর, আমার গেট আপটা চেঞ্জ করিয়া দিয়া। তখন আমি যখন গেট আপ লই, তখন আর ফখরুল ইসলাম নামে কেউ চিনে না, সকলেউ কয় মন্তাজ আলী, মন্তাজ আলী। তো মন্তাজ আলী যে গেট আপ, মন্তাজ আলী অইলো গি আমার দর্শক অকলর অবদান, দর্শক অকলর চাওয়া পাওয়া। আর ই ক্যারেক্টার, ই নাম একমাত্র আপনারার কটাই মিয়া আমার বস, তাইন দিছইন। তো যেহেতু দর্শক অকলর বিভিন্ন লাখান প্রশ্ন থাকে, যার কারণে আজকে কইতে আইলে এটা ভিডিও লই আই। তো আপনারা ভালা আছইন সব, আমিও ভালা আছি। আমার লাগিও দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। চেষ্টা করমু যতদিন আছি আপনারার মাঝে বিনোদন দিয়া যাইতাম। আর নাটকর মাধ্যমে যদি কথাবার্তার মাঝে কুনু ভুল ত্রুটি অইয়া থাকে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা, বিকজ আমি এগুলা সংশোধন করার চেষ্টা করমু। সো, আরোকটা কথা, অনেকে কইছইন আমার বাড়ি কই, বাড়ি কুন জাগাত পড়ছে। তো আমি বারবার লাইভও আই বা বিভিন্ন ভিডিওত আইলে, আমি সচরাচর লাইভও আই না, যদিও আই মাঝে মধ্যে আমি কই। তে আমার বাড়ি অইছে কি দক্ষিণ সুরমা উপজেলা, মোগলাবাজার থানা, জালালপুর ইউনিয়ন, এই 9 নং ওয়ার্ড, বাদেশপুর গ্রাম। বাদেশপুর গ্রাম, অনেকে কইন নাজির বাজার, আবার নাজির বাজার আমার একটা প্রতিষ্ঠান, আমি যেনো বইয়া মাতরাম আপনারার লগে, ইটা অইলো গি আমার একটা প্রতিষ্ঠান, ইটা আমার শখর একটা বিজনেস। আমার লাগি সকলে দোয়া করবা যাতে আমার বিজনেসটা আরো ডেভেলপ হয়। আর নাজির বাজার, লালা বাজার, তাজপুর, দয়ামির বা পার্শ্ববর্তী বিভিন্ন এলাকা বা বিভিন্ন বাজারর মানুষ বা আমার ফ্যান ফলোয়ার্স অকল আছইন, ভাই ব্রাদার্স অকল আছইন, যারা আমারে মায়া করইন, যারার মনর মাঝে আমি জাগা নিতাম পারছি, আপনারার লাগি এই, আপনারার দাওয়াত রইলো, নাজির বাজার যদি আইন আমার দোকানো উঠিয়া যাইবা, চা খানির দাওয়াত। তো আপনারার ভুল আশা করি ভাঙছে। আমার real get up আপনারা দেখছইন। আসলে ই গেট আপর কুনু মূল্য নাই। যখন আমি এই গেট আপ লাগাই, পরিপূর্ণ মন্তাজ আলী অই, মন্তাজ আলী ফখরুল ইসলাম থাকি মন্তাজ আলী রূপান্তরিত অই। সো অনেকে আমারে ভাই মন্তাজ চা, মন্তাজ আলী বিভিন্ন লাখান ডাকইন, কিন্তু ফখরুল ইসলাম গেট আপর মূল্য নাই বলতে একটু অইলো গি আমার এই অরিজিনাল আল্লাহর দেওয়া get up, original চেহারা। তো ইটা দি, ইটা অইলো গি আমার মা বাবার গেছে একমাত্র আদরর চেহারা। বিশেষ করি আমার মা বাবায় যে নাম রাখছইন ফখরুল ইসলাম, ই ফখরুল ইসলাম একমাত্র অইলো গি আমার মা বাবার এই পবিত্র মুখে যখন আমারে ফখরুল কইয়া ডাকইন, তখন তো আমরার আত্মা অবশ্যই শান্তি অইবো, আমার আত্মা অবশ্যই শান্তি অইবো। তো মন্তাজ আলী, মন্তাজ আলী হয়তো আমার ফ্যামিলির ডাকইন না, কারণ আমি ফ্যামিলির মানুষ, ফ্যামিলি তো আর ডাকবো রিয়েল নাম যেটা আছে ওটা। দর্শকর একমাত্র এই আকর্ষণ মন্তাজ আলী। আপনারা আমারে মায়া করি এই এতটুকু, এই পর্যন্ত নিয়া আইছইন, আমি আপনারার কাছে চিরঋণী, চিরকৃতজ্ঞ। সকল ভালা থাকবা, সুস্থ থাকবা, আমার লাগিও দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।